స్టార్ట్ అయిపోయింది. ఎర్లీ మార్నింగ్ 5 o'clockకి లేచాము. ఇప్పుడు అరౌండ్ 6 అవుతుంది, మార్నింగ్ అవుతుంది. సో వేరే రిసార్ట్కి వెళ్తున్నాము. ఇవాళ వాటర్ ఫాల్స్, సైట్ సీయింగ్ అన్నీ ఉన్నాయి. సో మాతో పాటు రండి, ఎక్కడికి వెళ్తాం ఏంటి అని చూపిస్తాం. అండ్ ఈ ప్లేస్ కూడా చేంజ్ అవుతున్నాము. ఈ రిసార్ట్ అయితే వదిలేస్తున్నాం. మాకు ప్రెజెంట్ బ్రేక్ఫాస్ట్ అయిపోయింది. మేము ఇప్పుడు వాటర్ ఫాల్ దగ్గరికి వెళ్తాం. ఆల్రెడీ మార్నింగే చెప్పాను కదా. సో ఇప్పుడు మా వాళ్ళు ఇంకా రాలేదు, వస్తే ఎక్కి వాటర్ ఫాల్ దగ్గరికి వెళ్తాం. మాతో పాటు మీరు వాటర్ ఫాల్ని ఎంజాయ్ చేద్దాం. ఇప్పుడు మేము బ్రేక్ఫాస్ట్ చేసి అయితే స్టార్ట్ అయిపోయాము. ఫస్ట్ వచ్చేసి వాటర్ ఫాల్కి అయితే వెళ్తున్నాము. టెంపోలో మా బాబు వాళ్ళ డాడీని ఒళ్ళో కూర్చోబెట్టుకొని జోకొడుతూ ఉన్నాడు. ఎంజాయ్ చేస్తున్నాడు వాడైతే 3 days. పెట్టుకున్నావా? బట్ ఇక్కడ లొకేషన్ చూసారు కదా, ఎంత బాగుందంటే మైండ్ బ్లోయింగ్. అసలు చూడడానికి చాలా హ్యాపీగా అనిపిస్తుంది. ఎక్కువ అంటే గ్రీనరీ ఎక్కువ ఉంది ఈ ప్లేసెస్లో. వాటర్ ఫాల్ వచ్చేసా, విభూతి వాటర్ ఫాల్స్కి వచ్చాం. రండి రండి. 1.5 kilometer నడవాలంట. మేము ట్రెక్కింగ్ చేయాలి. చలో. ఇంకా హాఫ్ కూడా ఎక్కలేదు, అప్పుడే ఆయాసం వచ్చేస్తుంది. విభూతి అంటున్నారు. విభూతి వాటర్ ఫాల్స్. ఫస్ట్ టైం ట్రెక్కింగ్. ఎంత హ్యాపీ. చలో బెన్నీ, రన్ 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 రన్. కమాన్ కమాన్. ఆయాసం వచ్చేస్తుంది అప్పుడే. ఈ స్ట్రైట్ ఉంటే ఎవడైనా వెళ్తాడు. ఇది పైకి ఉంది. ఇట్లా రివర్స్ ఎక్కాలి నేల. చూసుకో పరిస్థితి అంతే పాపం. గట్టిగా పట్టుకో. పదా అత్తతో పదా, రోజు అత్తతో పదా. గుడ్రాను ఎగరద్దురాంగా ఎగురుతాను. మీరు వీడియో స్టార్టింగ్ నుంచి చూస్తుంటే మీకు మొత్తం అబ్జర్వ్ చేస్తే గ్రీనరీ కనిపిస్తుంది. మీరు వింటే కూడా మనకి సౌండ్ వస్తూ ఉంది. మీరు వీడియోలో అబ్జర్వ్ చేయండి. మనకి ఇంకా వాటర్ ఫాల్ దగ్గరికి వెళ్ళకముందే ఆ సౌండ్ మనల్ని అసలు ఎంత ఎక్సైట్మెంట్ ఇస్తుందంటే చాలా హ్యాపీగా అనిపిస్తుంది. ఫైనల్గా మేము స్టార్టింగ్ నుంచి ఇక్కడ వాటర్ ఫాల్ వరకు నడుచుకుంటూ వచ్చింది. ఎంత ఇబ్బంది పడి నడిచామో అలా ఇలా మీరు వీడియోలో చూసుంటారు. బట్ ఫైనల్గా వాటర్ ఫాల్ని చూడంగానే ఈ నడిచిందంతా మర్చిపోయాము. అసలు ఎంత హ్యాపీ అనిపించిందో మీకు చూస్తే అర్థమవుతుంది. అబ్బా బాగుంది. ఇక్కడ సూపర్ ఉంది. ఇక్కడ కొంచెం డౌన్ ఉంది, ఊపిరి పీల్చుకుంటున్నాం. ఈ ఎక్కేలోపు 10 అంతస్తులు మేడ ఎక్కొచ్చు మెట్లు. చూడు అన్ని రాళ్ళు
బాగుంది. ఎంజాయ్ అయితే బాగా ఎంజాయ్ చేసాము. మా వాళ్ళు చాలా వాటర్ చాలా అంటే ఫ్రిడ్జ్లో వాటర్ లాగా ఉన్నాయి. చాలా బాగున్నాయి. నీట్గా అంటే ఫ్లోట్ అయ్యే వాటర్ కదా, వెళ్ళిపోయే వాటర్ కదా, చాలా బాగుంది. ఒక్కసారన్నా ఎక్కిందేమో కానీ ఎక్కిన తర్వాత చూసాక అన్నీ మర్చిపోయాం. ఎక్కిన బాధ అంత బాగుంది. చూసారు కదా వాటర్ ఫాల్ ఎంత బాగుందో. మీకేమనిపించిందో కామెంట్ చేయండి. మా వాడు వెళ్ళిపోతున్నాడు, వీడిని కంట్రోల్ చేయలేక ఫోన్ అని వంక పెట్టాల్సింది. చాకీ ఇవ్వాలా? యూ వాంట్ చాకీ? యూ స్మాల్ టైగర్. మేము రిటర్న్లో వస్తుంటే మా బాబుకి పిల్లి పిల్ల అనిపించింది. దాన్ని చూడంగానే వెళ్ళిపోయి ఆడేసుకుంటున్నాడు. పాప మాకు భయపడి కారు కిందకు దూరింది. పిల్లి పిచ్చి పట్టిందిరా నీకు. ఫైనల్గా సెకండ్ ప్లేస్కి అయితే వచ్చేసాము. ఇది వచ్చేసి మేర్జాన్ ఫోర్ట్ అంట. బట్ అంత పెద్దగా ఏం లేదు, మనకి గోల్కొండ ఎలా ఉంటుందో అలానే ఉంది. బట్ ఏంటంటే అక్కడక్కడ కొంచెం గ్రీనరీ ఎక్కువ ఉండడం వల్ల చూడడానికి లుక్ అమేజింగ్ ఉంది. పిక్స్కి కానీ వీడియోస్కి కానీ చాలా బాగుంటుంది. అవుతుంది, ఎండ వాయించేస్తుంది. ఒకసారి చూడండి, ఫోటో మొత్తం గ్రీనరీ ఉంది, మొత్తం అన్ని చెట్లు వచ్చేస్తున్నాయి, చూడడానికి బాగుంది. ఇక్కడ స్టెప్స్ ఉన్నాయి, ఏదో బావియో జైలో ఏమో గ్రిల్ ఉంది. అక్కడ బావి ఉందంట, చూద్దాం రండి. లొకేషన్ ఏదో గ్రీనరీగా కనిపించింది కదా అని మాకు దొరికింది ఛాన్స్. ఫుల్ పిక్స్ అయితే దిగిపోయాము. హలో, చాలా ఎండ ఉంది. కోక్ కోసం. కోక్ ఏం కావాలి? కోక్. వాట్ డు యు వాంట్? పో తెచ్చుకోపో, గో. ఇక్కడ మేము వెయిట్ చేస్తుంటే పైనాపిల్స్ కనిపించాయి. ఏరియా అంతా పైనాపిల్స్ చాలా. ఫైనల్గా థర్డ్ ప్లేస్కి అయితే వచ్చేసాము. మీరు చూసారు కదా ఎండకి మేము ఎంత టైర్డ్ అయిపోయి ఉన్నామో. థర్డ్ ప్లేస్కి వచ్చేసరికి ఇక్కడ కొంచెం చల్లగా అనిపించింది, చెట్లన్నీ ఎక్కువ ఉండడం వల్ల. థర్డ్ ప్లేస్ వచ్చేసి మ్యాంగ్రూవ్స్ అంటే తెలుగులో మడ అడవులు, అంటే వాటర్లో చిన్న చిన్నగా చెట్లు వస్తాయి. మనం లోపలికి వెళ్ళి చూడడానికి చిన్న చిన్నగా బ్రిడ్జెస్ వేశారు, చూడడానికి చాలా బాగుంది. చెట్లు కూడా పైన హెవీగా రావడం వల్ల మనకి గ్రీనరీ అనేది ఎక్కువ ఉండడం వల్ల ప్లేస్ మాత్రం చాలా అంటే చాలా అమేజింగ్ ఉంది. విశాల్ మూవీ ఏజెంట్ సినిమా సేమ్ ఇదే లొకేషన్లో ఫైట్ ఉంటుంది, బట్ అది కాదు, బట్ మనకు అలానే అనిపిస్తుంది. బట్ కింద కూడా చూసినా ఇలానే వస్తాయి ఆ ఫైట్లో. మ్యాంగ్రోవ్స్ యాజ్ న్యాచురల్. వాళ్ళని కొడతారా ఎందుకురా?
వాడు ఏడ్చే వీడియో తీసానని వద్దండి అన్నాడు. ఇది చూసిన ఏడు బాబేసిండు. ఇదే ఐడియా తీయాలరా నీకు. టచ్ మీ నాట్ నిజంగానే ముడుచుకుపోతుంది. నేను ఫస్ట్ టైం చూసాను ఇవి వినడం తప్ప. డ్రెస్ చేంజ్ చేసుకునే టైం లేదు. మేము బయట తిరిగి వచ్చేసరికి చాలా క్రౌడ్ ఉంది ఇక్కడ. సో డ్రెస్ చేంజ్ చేయడానికి కూడా మాకు చాయిస్ లేదు. ఫైనల్గా టెంపుల్కి అయితే వచ్చేసాము. చూడండి ఎంత బాగుందో. 4th ప్లేస్ వచ్చేసి మురుడేశ్వర్ టెంపుల్. అదే అండి వరల్డ్ టాలెస్ట్ శివుడు టెంపుల్. ఈ టెంపుల్ వచ్చేసి 18th ఫ్లోర్స్ ఉంది. 18th ఫ్లోర్లో మనకి వ్యూ పాయింట్ అయితే ఉంది. మనం వ్యూ పాయింట్ నుంచి చూస్తే బ్యాక్ సైడ్లో ఉన్న విగ్రహం కానీ విగ్రహం వెనకాల ఉన్న సముద్రం వ్యూ మాత్రం చాలా అమేజింగ్ కనిపించింది. మీకు ముఖ్యంగా చెప్పాలంటే సన్సెట్ మాత్రం చాలా బాగా కనిపిస్తుంది. మీలో ఎవరైనా ఆ ప్లేస్కి వెళ్తే ఈవినింగ్ టైంలో వెళ్ళండి. సన్సెట్ మాత్రం అమేజింగ్ చూడగలుగుతారు. ఈ టెంపుల్కి ఆనుకొని పక్కనే సముద్రం కూడా ఉంది. చాలా బాగుంది. మన ఏరియాలలో సముద్రం ఆనుకొని ఏ టెంపుల్స్ నేను చూడలేదు. నాకైతే చాలా బాగా అనిపించింది ఆ ప్లేస్లో. మేము ఆ ప్లేస్కి వెళ్ళేసరికి చాలా క్రౌడ్ ఉంది. అసలు జరగదేమో దర్శనం అనుకున్నాం. బట్ ఒక 10 minutesలో దర్శనం అయితే ఫ్రీగా అయిపోయింది. బయటకైతే వచ్చేసాము. మన కింద గుర్రబండి అదంతా సముద్రం వాటంతా. ఓకే ఆడేవున్నారు దేవుడు అక్కడ కూడా ఓకే. ఈరోజు విజిట్ చేసే ప్లేసెస్ అన్నీ ఆల్మోస్ట్ అయిపోయాయి. మళ్ళీ రేపైతే విజిట్ చేయాల్సిన ప్లేసెస్ ఉన్నాయి. ఇప్పుడు మేమైతే రిసార్ట్కి అయితే వెళ్ళిపోతున్నాము. హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మళ్ళీ ఇంకొక వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు బాయ్. I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating.